హాయ్ ఫ్రెండ్స్, ఈరోజు మనం గేర్ మోటార్ నుండి వచ్చే సౌండ్స్, దానికి గల రీజన్ అండ్ సొల్యూషన్ అనేది చూద్దాం. వీడియోలో చూస్తున్నారు కదా, మిషన్ రన్ అయ్యేటప్పుడు ఇలాంటి అబ్నార్మల్ నాయిస్ అనేది వస్తుంది. కస్టమర్ మిస్టేక్ ఏంటంటే సైట్లో ఆయన ఆయిల్ వేయకుండా మిషన్ రన్ చేశాడు, అందువల్ల అనేది సౌండ్ అనేది వచ్చింది. ఇది మౌంటనరీ M67 మిషన్ కాబట్టి దీంట్లో 1.7 VG320 మినరల్ ఆయిల్ వేయాలి. ఆయిల్ వేసిన తర్వాత మనకి ఇష్యూ అనేది క్లియర్ అయిపోయింది. Thank you for watching.